ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីនិចរួមជាមួយសហការីសូមគោរពនិងជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃអង្គារ4រោចខែកដិកឆ្នាំរកានព្វស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី7ខែវិច្ឆិកាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានអង្គការមួយនៅសហរដ្ឋអាមេរិកអះអាងថាបានអំពាវនាវទៅលោកដូណាល់ត្រាំឲ្យជួយសង្គ្រោះលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីឬគោល7មករាភាគទី8ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនេតិចំពោះទៅការសច្ចធម៌សង្គមស្ដីអំពីរៀនត្រូវតែចេះបើមិនចេះមកពីមិនចេះរៀនភាគបញ្ចប់ចា៎លោកអ្នកនេះជាទីមេត្រីលោកដាប់តតនេះនាងខ្ញុំសូមជូននៅព័ត៌មានអង្គការមួយនៅសហរដ្ឋអាមេរិកអះអាងថាបានអំពាវនាវទៅលោកដូណាល់ត្រាំឲ្យជួយសង្គ្រោះលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាលោកឈឹមគឹមត្រីរាយការណ៍ជូននៅព័ត៌មាននេះអង្គការមួយនៅសហរដ្ឋអាមេរិកដែរអះអាងថាមានសមាជិកច្រើនលានអ្នកបានអំពាវនាវទៅរដ្ឋាភិបាលលោកដូណាល់ត្រាំឲ្យជួយសង្គ្រោះលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដោយថាពលរដ្ឋនៅក្នុងប្រទេសកំពុងដឹងហើយហៅវីដេអូឃ្លីបមួយបង្ហោះលើបណ្ដាញសង្គមប្រធានអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកលោកទូវិបុលបាននិយាយថាអង្គការលោកបានជំរុញរួចទៅហើយប្រធានាធិបតីលោកដូណាល់ត្រាំនិងប្រធានាធិបតីអាមេរិកតាមលិខិតចំហមួយគណៈរដ្ឋសភានិងប្រធានាធិបតីអាមេរិកកំពុងធ្វើច្បាប់ថ្មីសំខាន់ៗមួយចំនួននោះលោកទូវិបុលនិយាយទៀតថាច្បាប់ថ្មីលេខ279ជាក្តីសង្ឃឹមរបស់ពលរដ្ឋខ្មែរច្រើនលានអ្នកថាអាចដាក់សម្ពាធមករដ្ឋាភិបាលកម្ពុជាឲ្យបើកចំហប្រជាធិបតេយ្យឡើងវិញតំណាងសមាគមខ្មែរអាមេរិកនេះជំរុញឲ្យលោកដូណាល់ត្រាំបំពេញនូវការសន្យាអំឡុងយុទ្ធនាការឃោសនាបោះឆ្នោតដែលថាយើងជាពន្លឺនៃក្តីសង្ឃឹមរបស់មនុស្សជាតិលោកថានយោបាយនេះគួរជំរុញកុំឲ្យលោកហ៊ុនសែនគៀបសង្កត់អ្នកប្រជាធិបតេយ្យនៅកម្ពុជាអ្នកនាំពាក្យគណបកប្រជាជនកម្ពុជាលោកឈឹមផលវរុនហាក់មិនចាប់អារម្មណ៍ទៅនឹងសារអំពាវនាវនេះទេដោយលោកថាកម្ពុជាពេលនេះមិនស្ថិតក្រោមអាណានិគមរបស់អាមេរិកទេយ៉ាងនេះក្តីអ្នកវិភាគធ្លាប់ប្រមាណថាកម្ពុជានឹងខាតបង់បើបង្កើតកម្ដៅការទូតជាមួយប្រទេសលោកសេរីឬថាកម្ពុជាព្យាយាមដើរចេញពីគន្លងប្រជាធិបតេយ្យនោះទោះជាយ៉ាងណាក្រោយពីកម្ដៅនៅកម្ពុជាឡើងខ្ពស់សហគមន៍អន្តរជាតិមានសហរដ្ឋអាមេរិកសហភាពអឺរ៉ុបបារាំងជប៉ុនអូស្ត្រាលីអាល្លឺម៉ង់សហភាពអន្តរជាតិ IPU ដែលមានសមាជិក173ប្រទេសនិងប្រទេសមួយចំនួនទៀតបានប្រមាណផងដែរថាកម្ពុជានឹងអាចត្រូវដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចបើមិនបើកលំហប្រជាធិបតេយ្យនឹងដោះលែងប្រធានគណៈបកប្រឆាំងលោកកឹមសុខាខ្ញុំឈឹមគឹមត្រីវិទ្យុខ្មែរប៉ុស KPR រាជការទីភ្នំពេញស្ដាប់វិទ្យុខ្មែរប៉ុសលោកអ្នកនឹងដឹងពីព្រឹត្តិការណ៍ថ្មីថ្មីស្ដីពីទស្សនៈយុវជនសង្គមនិងនយោបាយនៅកម្ពុជាចាស់ព័ត៌មានដែលរៀបរៀងដោយនាងខ្ញុំនាពេលនេះសូមចាប់តែត្រឹមប៉ុណ្ណេះច
ចាលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីឬគោលប្រាំពីរមករាភាគទី8 4ឬគោលថ្ងៃ7មករាដោយបានរៀបរាប់ខាងលើមកហើយថានយោបាយរបស់យួនកុម្មុយនីធ្វើតាមផែនការរបស់ហូជីមីនដែលរៀបចំតាំងពីឆ្នាំ1930ដើម្បីឲ្យប្រជាពលរដ្ឋជាច្រើនរបស់ខ្លួនរស់នៅសុខស្រួលយួនបានវាទីទឹកដីនៅតំបន់អណ្ដូចិន โดยมีนประเทศลาวขมายจามนังขมายกัมพูชีกล่าวดัมเบิลดัชชีจำนวนระบบสหกรณ์อันดูจันยุนกมุนีบานเฟอร์สังเครียมลกเลยประเทศขมายปราลบัดกอลยุทธศาสตร์ครุบวิธีดัมเบิลเฟอร์เอาจิตขมายแถลกซอยยุนบานเรียบจำแผนกาปัดได้กรือโกลจิตขมายเอาดูระลมแถลกซอยขนงระบบปอลปอดโดยจิก้าดดกัมปีกบุญขนาดลบบบัดประวัติศาสตร์นังสำหรับเนปราชปัญญวันเจดาม សុបញ្ញាថារបបខ្មែរក្រហមដែលមានសម្ដេចសេហនុជាប្រធានរណសិរ្សរួមរងជាតិកម្ពុជាធ្វើការសហការជាមួយពលពតនេះគឺមានយួនក្រហមកុម្មុយនីរឺហៅថាយាកកងនឹងចិនជាអ្នកជួយគ្រប់បែបយ៉ាងរាប់តាំងពីការបណ្ដុះបណ្ដាលផ្ដល់សពាវុធគ្រប់រំសេវជួយច្បាំងជាមួយកងទ័ពលន់នល់សេរីមតៈរហូតបានជ័យជំនះនៅថ្ងៃទី15ខែមេសាឆ្នាំ1930 ពួកយាកកងទាំងនេះបានលើកជ័យជំនះឲ្យពួកខ្មែរក្រហមយាកកងដែលនៅក្នុងខ្មែរស្រាប់និងខ្មែរដែលយួនបណ្ដោះបណ្ដាលបដូខោអាវទៅស្លៀកពាក់ខោអាវខ្មៅបន្លំធ្វើខ្មែរក្រហមដើម្បីបំផុសឲ្យឃើញថាខ្មែរសម្លាប់ខ្មែរនៅក្នុងរបបនេះក្រោយពីយួនក៏កូស្ថានការឲ្យធ្លាក់ចុះដល់កម្រិតសូន្យហើយយួនបានបដូនយោបាយថ្មីវាយលុកឈ្លានពានខ្មែរកាន់កាប់ទឹកដីខ្មែរទាំងស្រុងបន្តកាប់សម្លាប់ខ្មែរនៅថ្ងៃទី7ខែមករាឆ្
đại chỉ cứ giang rừng móm rồi bắt chít sạc mai hai bên sao tốt nè để chờ đăng pin nội bộ bài tịch tuổi bên tổ móc bộ kế khát khóm cài cờ lại bảo vật sát mấy ao cồn chạy máy chim non cào riền đam bấy chim nội bộ bài lệp tật đấy yun lệ bằng bảo vật sát bật bạc cát mình ao máy chim non cào bàn đăng chụp bạc loa vừa ao máy vùng bến rồi cả bật mình khơi lời ní tam cướp xe lá riến, nị dụ xe lá kê bằng khám ở cán cả nạp bạc bởi trí chốn. Hàm mạnh ở khmái riến sốt bởi vật xác, nị dây bì bởi vật xác bật bạc gót. Hàm pram cử, mạnh ở nị dây bì rướng sân cung bất nâng bởi vật xác bật. Bà lục cử nạ cử ná hiền nị dây ca bất nụ kê cho thá rương nị dụ bái rư bằng riêng nị dụ bái. Tài kê cầm phong tài bằng riêng bởi vật xác ảnh đu chân chùm lùa huynh. Đội nị hơi dương khuyên thà, rư cố rà bọt ngài pram pì mẹ gá. คือยวนคอมมิวนิสต์หรือสหปอนอันดูจันได้บานโยกลัทธิคอมมิวนิสต์มกสาปรุเลคไม้ยวนชนะไม้ตั้งปีไงติดดับปรัมปีไข่แมกราชนะมวยปอนปรัมอุรจิสปรัมดาวปราณโยบายแตงตระเจแตงกระดาวปราปุ๊กไม้คอมมิวนิสต์หรือไม้กระห้องดาวนิยมยวนเอาการอำนาจจำนวนระหดมกดาวปัจจุบันดำใบเล็บตักใบไม้สำรัดตามแผนการสหปอนอันดูจัน ปรัมยูนคอมมิวนิสต์ตรุษตราขมายในไงตีปรัมปีขายแมกราชนะมวยปลอมปรัมบูโรจิสปรัมบุญจับปิดไงตีปรัมปีขายแมกราชนะมวยปลอมปรัมบูโรจิสปรัมบุญยูดบานพลับโดนโยบายทำไมดาวยูนบานพลับโดขมายกระห้องคอมมิวนิสต์นิยมจันเจนปีอำนาจเลิกบรรทบขมายกระห้องคอมมิวนิสต์นิยมยูนเว้นเอาการอำนาจพวกคอมมิวนิสต์ได้นิยมยูน ยูนเลิกไม้ดำใบเทวดาจะเอาปกรณ์นโยบายเอาคลุนปรูยูนบานเงี่ยปีจันหาผิดชอบตำแหน่งตำน้องจิมูโรซีจันมีนจิมลุจิมูโรซีจันบานประตูตำแหน่งตำน้องตลอดสหรัฐอเมริกเวงเจสไดน์เนเปดายูนเลิกแปลงสวรรค์นังจันซีเอาบัมราในโยบายระบักคลุนแต่แปลงสวรรค์นังจันซีมันเพื่อตามนโยบายระบักคลุนยูนบ้านจะถนำจันซีสำรับในเลยยนฮะได้ตะเพียบ้านในประเทศรัสเซียจำนายไอแปลงสวรรค์ เตยจับยกตะดะกกเนตีกรองฮันโนยจำนวนดับชนำหาสปีไงนี่เดซ่าปานสวรรค์มีประปนยวนจีโกมประซ่าพันบันดงมาและเตยสลับโดจันซียวนบ้านเลิกบรรทบจนระบบอำนาจเอาการอำนาจกระหกดอกปัจจุบันยวนบ้านชลินเปียนการกับตะใดขมายรับโอพลันยกตรอบสมบัติขมายจับปีเปนูโมกหายทานต่างได้สำหรับขมายได้ประชังหนึ่งยวน ดาวจอท้าจีโปโปดจำนายแหน่ดเนอร์เซซอลโปรโปรดาวจีเนะมีนกำลังเวียบ้านจับบังคอมเอาแต่ฟือตะเฮียนนังคล้าเตยจับฟือจีโปโลโกเตยสลับเนอร์ดับบอลกอปรัม
ភិជ្រានស្លាប់ដោយសារជំងឺគ្រុនចាញ់ជន់មានជាដើមនៅក្នុងពេលនោះយួនកុម្មុយនីសជាអ្នកកាន់ការប្រទេសខ្មែរទាំងស្រុងយួនបានដេញសម្លាប់ខ្មែរអ្នកតស៊ូនៅតាមជាដែនទៀតដោយធ្វើសង្គ្រាមបោះសម្អាតសម្លាប់ខ្មែរដែលតស៊ូជាមួយយួននៅតាមជាដែននៅឆ្នាំ1990ទីបំផុតខ្មែរតស៊ូតាមជាដែនបានចាញ់យួនហើយបានប្រមូលគ្នាទៅរស់នៅជំរំសាយធូនិងសាយប៊ីជាដើម នៅឆ្នាំ1986ដល់អ្នកតស៊ូដោយផ្ដល់ទឹកប្រាក់ប្រមាណ5លានដុល្លារផ្ដល់សម្ភារៈសិក្សានិងហ្វឹកហាត់ទាហាននៅខ្លាំងដងចំណែកយួនត្រូវបានអន្តរជាតិនិងប្រទេសក្នុងតំបន់ដូចជាចិនអាស៊ានថ្កល់ទោសដោយសារការឈ្លានពានរំលោភអធិបតេយ្យភាពប្រទេសខ្មែរលើកលែងតែប្រទេសឥណ្ឌូនេស៊ីជាអព្យាក្រឹតចំណែកប្រទេសរុស្ស៊ីប៉ុណ្ណោះដែលគ្រប់គ្រងយួន ក្រោយពីការដួលរលំរបស់សហភាពសូវៀតនៅឆ្នាំ1989សូវៀតឈប់ផ្តល់ជំនួយឲ្យយួនព្រោះរុស្ស៊ីមានវិបត្តិហិរញ្ញវត្ថុដោយអស់ថវិកាពីទុនបំរុងការអស់ថវិកាពីទុនបំរុងនេះព្រោះតែសហភាពសូវៀតពង្រឹងផ្នែកយោធាខ្លាំងពេកជាពិសេសខាតទីច្រើនចំពោះនយោបាយនៅឥណ្ឌូចិនតែចំណេញនៅខាងអឺរ៉ុបខាងកើត យួនចាញ់ព្រៀតខាងការទូតចំពោះកម្លាំងអ្នកតស៊ូដែលជួយឧបត្ថម្ភដោយសហរដ្ឋអាមេរិកចិននិងអាស៊ានប៉ុន្តែការសិក្សាស្រាវជ្រាវឃើញថាកងទ័ពអ្នកតស៊ូខ្មែរពុំមានបច្ចេកទេសគ្រប់គ្រាន់ក្នុងការធ្វើសង្គ្រាមធ្វើឲ្យចាញ់ព្រៀតកងទ័ពយួនដែលមានការហ្វឹកហាត់ច្បាស់លាស់សហភាពវត្តគ្រប់គ្រាន់ពេលនោះគេបានបញ្ជូនកងកម្លាំងតស៊ូខ្មែរឲ្យទៅរៀននៅម៉ាឡេស៊ីនិងប្រទេសថៃ ក្រោយមកទើបកម្លាំងតស៊ូមានព្រៀតលើយួនកុម្មុយនីព្រោះសូវៀតបានងាកទៅរកសហរដ្ឋអាមេរិកវិញនៅក្នុងរដ្ឋាភិបាលកូបាឆូវដើម្បីឲ្យសេដ្ឋកិច្ចរបស់ខ្លួនដំណើរការល្អវិញហេតុដូច្នេះហើយទើបយួនបានផ្លាស់ប្តូរអេរីយ៉ាបតឲ្យហ៊ុនសែននិងសម្តេចសីហនុចរចាចុះសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីនាថ្ងៃទី21ខែតុលាឆ្នាំ1991ដើម្បីប្រមូលខ្មែរអ្នកស្នេហាជាតិចូលក្នុងទ្រង់របស់ពួកកុម្មុយនីជាបន្តបន្ទា
ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់លោកអ្នកនឹងនឹងពីព្រឹត្តិការណ៍ថ្មីៗស្ដីពីជីវិតអ្នកនាងកញ្ញារំលីសិននាថ្ងៃស្អែកនាងខ្ញុំនឹងជម្រាបជូននូវភាគបន្តជាបន្តទៀតដូច្នេះសូមអស់លោកអ្នកនាងកញ្ញារងចាំស្ដាប់កុំបីខាន នាទីឆ្ពោះទៅកាន់សច្ចធម៌សង្គម ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិសុខផ្នែកប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនេតិចំពោះទៅកាន់សច្ចធម៌សង្គមស្ដីអំពីរៀនត្រូវតែចេះបើមិនចេះមកពីមិនចេះរៀនភាកបញ្ចប់ចាសសម្រាប់នាទីនេះសួរដេញដោលដល់លោកសុវណ្ណធីទៅកាន់លោកភួងសារ៉ាត់ដូច្នេះសូមអស់លោកអ្នកនាងកញ្ញាតាមដានស្ដាប់ដោយតទៅលោកសារ៉ាត់មានទស្សនៈលើកឡើងថាពលបច្ចុប្បន្នក៏ដោយបុគ្គលមុននឹងក៏ដោយ
tôi đang rưu sạch chặt thoi nó bồi bút lục cái hai tập prea thay nó bàn trạm đằng thay nó chân nhẹ cào cào tiếp tục bay phần dây dạng này cái đó cũng miền là cà pê chia thì với nhớ là miền miền từ chạy khăn ngày nay chiêm bút thì riêng là phần năng thay bàn thôi cái này nhưng vô mà nuôi muối từ prea thì mà nuôi muối tiết về miền bảy nhà vì phụ ấy vì phụ mà nuôi về miền tầm rơi cá đôi chỉ riêng tầm rơi cá pì tầm rơi cá phần này phơi cái phơi bảy nhà chúng một cô đại từ chôn chặt vô ở đây để chi tầm rơi cá phơi cái nhá bẹ pon nó phải chạy cái tiếng đôi chỉ cá phải lật chun họ suốt tập một phút ai phải lật chun họ bán đấy thả bán đấy suốt tập một phút ai để phải lật ở rốt cao bán đấy thả thế suốt tập một phút tới phải lật và sàn cô vợ bán đấy thả bán đấy gì đấy phổ phút tới phải lật ai bán thế thả thế vì pro chấm này phổ phút bán tại phần này hàng bảy nhà đấy từ sau đây chỉ bảy nhà đấy nhé ở đây để bẹ pon nâng chấm nứa bẹ pon nâng chỉ vết nhé เปียปอนหนึ่งบาบอนกุนโตหล่อกว่าพอพูดนี่ชื่อจำเนียบหลอกมีแต่ทางโลกเรียนแต่ทางนั่งเต้โลกแต่ตัวบานแต่ทางนั่งเต้เปียปอนหนึ่งปัญญาทฤษฎีแต่อ่อนนั่งปัญญาเราไปเปียปอนไปใจกันเต้โลกอัจฉริยะเต้เนี่ยเปียปอนไปใจเต้โลกอัจฉริยะเต้จังลำไรกามนุษย์ทอมิจิตประกาศมนุษย์มั่วมีมินปีประเภทมาประเภทคือสไปโรคเอาไว้ได้ชีดำนอกสไลด์ไปเลยไปเนี้ยมาประเภทคือสไปโรคเอาไว้ได้ชีดำเนินการไปเลยปัญญา
mục nghĩa tàng phí này cứ trời bẩm bênh ở khí với nhà máu. Nếp này nè trời ca nè phần này bà nhá, trời ca nè bà chạy kì tế. Hai nè bà chạy kì tế của trời ca phần này nè bà nhá này. Đôi chỉ ca đưa dương chỉ mình đúng chứ ạ. Mình dương mối mình phần này cái hai thà phần lớn bỏ dưỡng trời ca bà nhá. Phạm bây giờ bà nhá mà cực cồng cái, nế, phạm cái. Bà đã bờ ọt cái tế, dương sẽ tất bờ mình bình chia cái tế dô tế. Ất mình này hộp tế mà nế. À bởi dân cho hộp bái, rồi dân tới đủ bái, bởi ọt mình chương, ọt mình đai, ọt mình ấy tế, ta dân hộp kiểu mấy. À nâng viên trời ca cái, để cho nên phần này bánh nhá, trời ca phần này bởi chạy cái tế, hay phần này bởi chạy cái tế, cứ trời ca bánh nhá đây. Phần tay của mọi rộp thá, nẹ bởi chạy cái tế, chia bánh nhá, nế, bởi mọi của mọi dù chân, hay nẹ bởi chạy cái tế, chia bánh nhá của mọi dù chân, phần này bánh nhá cứ xếng, phần này bởi chạy cái tế cứ sẵn, chân của mọi dù cho bộ cái bọt nít bà được một phút chứng một phút lâu biết một nghiệp này bà nhà chẳng ở với vẹp con nâng chỉ vứt cao máu vì nó luôn là đảm bảy ấy sẽ làm bình tĩnh ná anh ấy cứ chia bóp phần sức này bà nhà không cao vệ nhé ở nhà dù là bạn đang ông phí đầm ná vẫn đã này chứ vứt có phần thái vẹp con nâng cao pra xong bà rẹp bà chạy cái tế xem xin đại chí đầm rơi cao bà chạy bằng phiêu lực hành đầy nâng tất cả nè bà chạy cái tế nè tất cả nè bà chạy cái tế chẳng chùm nói trông nâng à với đại chí tất cả này từ hai bên nào lo chuyện bên nào, ta ăn thế vì lo từ ngóc nè, vì miền nằm lại giữa buôn kia từ bên nhà mao chứ, vì không biết bên nào lơ bên nào thế, bởi chừng rót than lơ lu tra tại, bởi chừng ở lâu với thế họ là nhà ai miền nằm bên nhà đó, nhà ai cầm hoa bay, hay nhà ai cầm prapra này bị chạy cái thế, cầm sợi áo, cầm prapra đôi chia sợi bu, đôi chia say say có bài giang, bẹ quan nằng bay nằm pang ai sợi lo ai có bài giang mà nè, anh nưng ban này tha, anh nưng bên nhà với tôi tại, sầm khăn chia ngay. Có phần tái, bác đã bắt chí vứt mà nó vì mình tầm rơi ca tàng phí nâng, bắt anh nào mới gọt bán. Đi chứ nè, cả nà tầm rơi ca tàng phí vì mình tầm lại dùm buộc đi từ về nhà màu. Lúc thật bán lượng làng thả bánh nhá hay nâng bật chạy kì tế cứ bắt mùi mình bán tì. Nhưng bán này thả, bác chạy bón nhầm gọt lọt lưu biệt thả anh là bột tạch chạy trở đa tờ mà nà chạy nâng cái trong tầm lại lưu rừng nâng thế. Bác, bột tạch chạy nâng anh là chạy mình nâng thả bột tạch chạy ไอ้อาณาจักรที่สมดายปีจุดเนี้ยดังภายในสมบัติประจักษ์เกตีเอาไว้ได้ชื่อสมดายการในเปลือกกายนะดูอย่างเงี้ยเปียปอนเศรษฐกิจเปียปอนเกษตรกรรมเปียปอนปฏิบัติการเปียปอนไอต่อนั้นเกี่ยวกับท่าชีพภายในสมบัติการเปลือกกายจังวิเปียปอนแต่นั้นอาณาจักรถูกไหมบ่าจังมันในท่าคือปุตตะจักรอะไรนี่ปัจจุบันก็ยุ่งทันใจเว้ยแต่ตามขยมสบายยุล ปุตตะจักรก็จังสมได้แต่เลยบาบารมัยหรือก็ตัวองไฟไฟพลายขนมพลายไกรอีกนั่งนำขนมกาเดลเตรียมมาช่วยดอช่วยก่อสร้างปฏิกรรมจีปัจจุบันในกระปุกเทียถึงขนมลูกไก่นั่งจังกิเทือกท่านยืมมันอาจมีนานาจักรได้แต่หายเสียแต่บุ่มพลิกปุตตะจักรในเช้าที่ปุ่ยปุตตะจักรนั่งที่เกี่ยวกับเตรียมมาดำใบมาช่วยเลือก สตูหรือก็กายดำไรดำรังในอาณาจักรใดกระปุกถือเขาเนี่ยทิศพุทธยืนตัวสควอลอมปีเอาไว้ได้ชื่อดำไรกาปัญญาให้ปัญญานั่งไอ้ได้บ่มพลื้ในองกายจงใหญ่ท่าเปียปวนรูกายเปียปวนหนึ่งองกายบ่ยืนต่างมูนั่งแต่งปีต่างมูนั่งแต่งขบาร์ต่างเพลต่างสมบกแต่งไอ้ต่างอ่อนนั่งวิสระบุญกอบเอาไว้ได้ชื่อปัญญาในเพื่อได้ยืนขวักปัญญา ตัดมินปัญญาวิสระบุญก็อาวิชีมันเนี่ยจังกายนั่งวิสระบุญก็อาวิชีเดี๋ยวจังให้บ้านจังใหญ่ท่าเปียปอนนั่งพลอยอาณาจักรนั่งคือสมดายคางไปใจกิติเปียปอนนั่งพลอยกายนั่งให้เปียปอนปุตตะจักรนั่งคือสมดายอุปปิปัญญาให้ปัญญานั่งไอ้แต่เตยบ่บ่มพลื้อคางอาณาจักรอาณาจักรมันไอ้ควะปุตตะจักรบานที่ต้องใหญ่จังจังใหญ่ท่าปุตตะจักรเตยแต่เยอะอุปปิสัจทอเยอะมอดเลือดดังไปยุลแต่มินสลาปัดดอกปัดดาว ปัดดาแต่จะมีสลาอบรมดอลอาณาจักรดังเบอร์อาณาจักรยุลจึงบันทึกทายกจำแนกดังคางสัจจะคางปัญญาโนมัดดอเต้เมนโยสลัสซาโยเมนเต้ปีโป้ตัวอังเป็นเนียงกรุบเลอริโกไอเนี่ยเป็นบอลนี่เต้อันนั้นไงได้ยิมโยธาเบอร์เซนนายังอดบานยุลอมปีปัดบอดจิวัตรุนเนยเต้ยังจิตตกให้อาวิชีนะจึงทางนี้จึงจ้องมังฮันทาการุนเนยระบบยิมเนี่ยเนี่ยนี่ดมเรือเทอร์สกอร์ที่มุสกอร์ดมเรือกา สกอตดัมเบิลกาบานใช่ไหมให้ดัมเบิลกาได้ยินเสียงดัมเบิลกาตีมุ้ยภายในคางปัญญาได้ยินให้ท่าพุทธเจ้านั้นได้จิตตัวองค์ที่สถาบันมุ้ยได้สวัยโรคปัญญาโยมาบ่มพลึกในสถาบันอาณาจักรปีพุทธอาณาจักรเกสวัยโยต์แต่ภายในจำเนี้ยจำนี้ไปใจกับตีแต่จิตต่ำลอบเอง
นี่ยสภีเวกเตะต่อต่อนี่ถือต่อต่อนี่เตะแต่ใบประกาศจะจีบบอกนั่นเตะก็ปนใจกีควาปัญญาของการปราบปราบบอกนั่นอัตติจีไปยาวจังวิวตมรักการภายในพุทธเจ้าเราเปียนะเปียพุทธเจ้าเนี่ยโลกคือสวรรค์โยกปิจารณาแต่ภายในคางปัญญาเตะภายในเปียเปียเปียไปเจอต่างอ่อนนั่นภายในคลำสาตุในปัญญาต่างอ่อนนั่นแต่ใบยกมาผมร้าวนะจ๊ะเราเปียอัตมินเปียแต่ผลัดจีบบอกปราบปราบด้วยจีสร้อยด้วยจีไตรโดยที่ปลายปลอกไอ้อันมีนเปรย์คือถ้าเยอะมีนเปรย์แต่ทั่วกิจการนั่นเองเราเปียนาจักคือมีนเปรย์มีภายในการกสิกรรมทฤษฎีคลาสเป็นกิจกรรมอุตสาหกรรมเป็นสวากรรมทฤษฎีอย่างนั้นนะจังคือมีกระทรวงที่บอกเกี่ยวกับใบประกาศกรุ๊ปโครงภายในเซกเตอร์นั้นหากิจเซกเตอร์นั้นยกมาบ่มราดอลสถาบันปุตตะจักรวิ่งปุตตะจักรบ่มราไออาณาจักรอาณาจักรบ่มราไอปุตตะจักรจังแต่ปีนั้นคือถ้าตรกาในตัววิญญาณด้วยจิตกายนั้นปัญญาจังปัญญาตรกากายกายตรกาปัญญามันไอ้ควะบานเต้แต่ปีนี้นั่งจังกี่หายตัวพุทธจักรนั่งนะจังด้วยจิตอ่อนกายตัวบอยยังจังแต่ตรกาในตัววิญญาณมันไอ้ควะบานเต้ไอ้ควะบานเต้อันนั้นน้องในจังเต้มันแม่นน้องในโดยบริเทียธาตรมาหลับใบหลับดอหลับใบทั่วไอปริจินาจักกัมพูชีนั้นจังปีเรื่องกระเรื่องบาปกรรมเรื่องไซไซความนำมาพล้อมนั้นพายเตอร์สกมัยปลายคลังลังเมาตัวจีอาโพพองไว้ยังนะอันนั้นคือท่ากบงตาสมาสมาใหญ่บางสมาสมาใหญ่ลูกลูกพระบ่มีแนวเชิงมั้งทำไมทำไมยังมันก้มกลางเลยก้มกลางบ้านในเป็นนะแต่ยังจับดามสวัยยุลอัมพีเอาไว้ได้จิตสัจท้อสัจท้อดีไหมคืออาไว้ได้ที่ตำรวจการปิดหนึ่งขนมป่าระบาดชีวิตท่าใต้ชีวิตยังมีตำรวจการไอ้คลาหายตำรวจการในมวยหนึ่งมวยตายยังจำใบเตอร์โรวีตามระเบียบหน้าหายวินในตีหน้าจะมวยแน่หน้าไหมเนี่ยโดยจะยังเปียกป้อนนังกาฮุบเจาะคอทั้งไงเนี่ยบ่ายยังฮุบปีพอตกปุ้ยจมกระทายังอับเพย์คลายออดเองไงก่อยปัญไตเบื่อยังมันฮุบปีพอยังฮุบพอให้ฮุบแต่งปูเทียดมีแต่ทำให้ออกปูจำใบตกเรศาเอายังเทียดประกอบจะยังมาร้อยเปียร้อยขมิ้นหนามาอยู่ยังเทวีได้ปูใหญ่เอาวิ่งออกไอ้เอายืนหัวไว้หนังเขาไงเขาไอ้เหมือนเจ้าไอ้เจ้ายังสู้ตาแต่น้ำมาช่วยบานให้สู้ตาเปรี้ยเนี่ยมีดบอลอย่างไหมเนี่ยมีดบอลคือปัญญานั่งไงให้ครบแต่งอ้อคือท่าปัญญานั่งไอ้จีนเนี่ยตรวจตรายปัญญานั่งไอ้จีนเนี่ยบัญชีเยื่อไอ้เจนปีอบประสะหรือกบปัญหาเซ็มเซ่ได้มาบ่มพลื้อเพลย์ยื่นไอ้ยื่นดอกสลายแต่ตามเพลย์ปัญญาตั้งยื่นหนูรู้จักพอเจนปีตกโดยปปุ๊ดลงเธอจ้ะสู้ตาปปุ๊ดโลกมาไปไหนปปุ๊ดโลกรู้กายบอลโลกที่สะท้อนในเรื่องภายในได้ยืนปัจจัยก็ตราดังล้างในปัญญาก็สรุปโยปัญญาเมาเนี่ยหากคนโยปัญญาเตยเทศนาบังหายปรับดอมมนุษย์โลกเนี่ยเอาโยดังอมบีดำนาในชีวิตดำไปชั่วตลอดสุดในสวะก็เทยครับก็ถ้าเทวล้อไปบังเจงล้อเทวก็ไปเจงก็ครูติปังครูขี้ปีน้ำมาช่วยยืนเต้บ่าครูยืนมันไอติเลื่อมมือทางปีนเต้สไวรอไว้ได้ล้อไว้ก็หายยืนมันสำรักเทวก้าล้อเต้เวียดมีน้ำมาช่วยยืนเต้ลูกทรัพย์จังเลือกทางจำนวนอีมุ่ยมีนกาโดยจีมันตัวสกอร์ประมาณที่สำหรับบรรลุขมายปัจจุบันนั่งในตัวสนะว่าปุตบานเลือกไล่ตรงสัจจะทอนั่งทัดเฟือกเคราะห์บานเคราะห์บรรทายังเคยทำเนื้อเคราะห์จุดจราโดยตอนเคยตัวพอเลยพอนั่งยังกี่ทางกี่เป็ดมอทางเจตธาปุตเจตังใจวิมเนื้อกระนั้นจะปิ้งแผ่นใดในตอนคืนกระไอผองบ่าอักกระอ้องสำนักปีไอสำนักปีการยุลเข้าสำนักปีการยุลเข้าเจนปีสัจจะสู้ท่าตาเนี่ยท่านั่งมีนบานสกอสัจจะทอนเลยบ่ยังอัดสกอปีสัจจะทอนยึดกบงแต่ยุลเข้าได้ถ้าอาการยุลเข้านั่งหากระมนุษย์เนี่ยเนี่ยขมิ้นนะจงอักกระตีรวมแต่งขย่อมรวมแต่งจึงรวมจิตต่อที่นำมือจอกระปนท้ายปัดดาวเจนปียึดอันมีสมัติพิบเตอร์สกออัมพีเอาไว้ได้สัจจะเป็นนู่นให้ได้ให้ท่าอาวิจิ้งให้อาวิจิ้งนั่นให้ใครอักระอักระยังในเป็นนั้นในยังอ่านหัวติดตามมีกี่อาวิจิ้งนั่นให้อักระอะไรที่หอท่าโดยสับไงสัจทอลูกท่ามนุษย์คือมีฐานะตั้งแต่บ่มราคือในตัววิญญาณเอาดาวสิกได้สลายนี่มนุษย์มันอายดักนอมนุษย์บ้านนั่นนี่ก็ปัจจัยสับไงมนุษย์ต้องอ้อยท่าตัวบอชนาทเชื่อเรื่องเมดักนอมตัวบุคคลจะมองเพื่อจะเมดักนอมยังยังกระปงแต่ตัวเองพิสัจท้อไปเลยยังตัวพิสัจท้ออันนึงให้อาวิชีอาวิชีนั่งอ่ะครับนึกไปเลยยังโยบกุลมาดังหนอมบุษบกุลแล้วอาศกผู้ยูเนียนสกอลปีศกตุกมนุษย์ต่างอ่อนดังไงสกอลตะครูไหนสกอลตอนอ่อนห้องเถิดฮะได้สกอลตะครูซาซัวตะปปุนโกไหนสกอลอ่อนห้อง
hai thưa mấy ai có tự sport sốc tục mà nuốt rọp cao liền này lừa phản đầy đằng bàn đôi khi này còn ai chạy đằng nọ bàn thế biết thả cả đằng nọ bàn này mình này squall nhưng chọn đằng nọ mày mui bàn tôi dương squall họ dương mình ẩm nát lừa cả nè phải đấy phải đấy bởi dương mình ẩm nát hay squall ẩm pi ở vây đây chỉ tầm đời cá à nên cái hai cá khúc rong đằng nọ ở ti ho đa được nhóm chỉ chiên tù sạp mua cho chiên tù sạp muối hai bậc nhóm chỉ chiên tù sạp bậc nào khơi tù sạp mình khơi kiểu dòng mặc nhóm còn là nhóm vua tam bậc chạy cái nhóm đăng thang tù sạp khơi ấy ạ chẳng nhóm thở tập đồ mà đấy khơi trường sạp thò nhóm đồ trường sạp thò bậc khơi cái chợ nhóm đồ cái chợ mà đấy à nâng cứ nhóm đăng chứ nhóm cướp cướp cả năng bàn con tai mở sân chỉ dương dây bị menu đơn rơ menu mà cướp cướp sẽ chặt thò lục phèo tham menu mà ai đặt nò menu bàn đi bạn ta à ca vô khóc rồi bỏ dương nè vô tham mà nụ đặc nòm mà nụ bàn chẳng hãy tự bỏ từ rưỡi tự bỏ cho nó chứ ra ra mê đặc nòm thế đọc bê dương vô khóc anh chứ à ca đại vô khóc nâng ái đại dương vô mò thua nâng đại việc cam chỉ tục bà nhà hà rõ thằng ấy nữa đại dương vô tha đặng ấy à tự châu kia tha kia khóa kia khóa kia nè sọc anh thư lò hay nơi ta khóa tại nơi ta bàn thò ọt lò đi kia tha nè à nâng hai đại dương cầm phung thì ọt chú lòng bì khlâm xa ni mùi nữa mùi hai dương bài gì cái gấp từ lọp tròn này phía xa đây bộ phút lục bàn tròn khoáng thì phù phía xa bộ phút mình phía xa được dương cái chia sách chặt thoa chia rút bộ môn mình mến chỉ cam nó khơi nó bỏ sợ thoa tưng chia đến dây thế chia rút bộ môn này sách chặt thoa cái này ai bắt để sai cứ miền tổ cái này ai ăn vọt tam vi chia chấm ra vi thua dương rít chấm ra thua dương bàn sẽ đầy sọc nè anh nói chăng chăng từ bỏ chia nào rồi nàng vẫn từ miền sẽ đầy sọc cả bọc cháo kê này dễ cả bọc cháo kê mưa ông pi rồ biết bạn này mui được mui chấm náo ở mặt ha pành ha sừng cung rồi bọc dương ta pành ha sừng cung bọc dương vì miền pành ha ấy cả ta sừng cung dương miền pành ha ấy hay pành ha nâng ta cầm này mui được mui đọt sải đòi được việc na vậy đấy đọt sải đòi việc na à lỡ thì họ nhầm lỡ vì pành ha đối chi pành ha bạc cạn bạn nhà trở nên bạn nhà lụp lụn bạn nhà bầm phết bầm phàng suy tập bạn nhà ở nông ta cả nhà bạn nào mới đại miên ca du đăng tất bọc đã bị đốt sài bạn nhà nông đại sùng cung của bông cà miên những cái ao từ bớt nát rốt mưa đầm nó sài à với đại chi tu ông sẵn chả nè tu ông bạn nhà nè ta cầm ná miên bạn nhà bớt đã bị mặt đốt sài được mà bạn trước khi ở bớt nát vô à cầm nứt cầm ná đại trái đúng không dùng mặt đó sai riêng từ ngõ này, đại riêng panha sừng cung của bông mía này, mình mẹ từ ai bao nhiêu từ con trâu bọc cối đây, mình từ bao nhiêu bọc cối đây bọc cối mình ai mà đó sai riêng nâng bàn thế, cái từ vô cổng nứt phải nhá, ta bọc cối na đại cầm na đại miên phải nhá, cướp cướp mà đó sai riêng panha này, bớ rất gì này anh bực hơn tha cổng nứt bài nâng ai đó sai bán này từ con trâu cổng nứt đúng không, cầm na cầm cò, chứ từ bao nhiêu cầm cò mà đảm bây cầm cò vô cổng nứt ngon mà đó, phải nhá nó mà đó, mình đấy. Tại á, chắc mà chăm chông như vậy thôi, ca từng ổn này mình mến ở dương tư dốc ở vây để chi bộ cố đi. Cứ dốc ở vây để chi bộ nhà mà đó. Ở dương tập bọc dốc ở vây để chi tụ ổn bộ nhà mà đó. Bà, lúc ra thật ta lúc ra mình mơ khơi chứ. Bạn nước xong bởi thế cam chìa bạch bỏ nó. Bạn nó lại mình bộ nhà ai chỉ tì tục trận. Đó là cái tục trận đòi bởi chìa bởi rọt nông ca mà chùi lực tùy bởi tế. Bây giờ phải để lỡ sạch chặt thoa do từ chế lọ bình trang ông pi sạc mà phim đừng làm sao tên này này bạn vô bài này mùi mũi nhưng cứ tha nhưng khơi là bạn vô bài này mùi mũi bắt đầu từ lỡ ở vậy để chỉ từ mở cái cà phê cay đi ở vậy để chỉ từ mở cái cà phê cay đi bẹp pon sẽ được cách nhé bẹp pon cà rùn nơ là bỏ prà chi và phim rùn nơ bị chạm thằng ngay ai đứng nhưng khác bắt đầu tập bản này bản tay ở vậy để chỉ tu ông bài nhá nhưng khơi ở miền bạn nào mũi bắt đầu thì đôi chân ấy tụ bây giờ cầm na chuốc có đôi giờ cầm na đây vì ăn lược thì tê vì buộc cầm này mui đủ mui do tài rút một môn phải chạy cái tê bẹp phòn tê chấm ní là bây giờ mà đọt dài thì có bàn tay chấm não để cháo được chấm giấy bên ta ao mà tha cái nắp bạn sừng cua chiết bắt đầu từ lược cam thi lược tẩm láng bạc hai ao lôi đi sắt chay riêng nè rốt tì sa ao bật tập phò cá sấu bật tập phò cá sấu và bàn thay bật cho sang bật cho chi ai cũng bài ra เคยรูปผมมดในการเทือบอกว่าเปียปอนแต่เรื่องที่แบบเพียบการรู้เนื้อไปยืดดมรายการเพลย์กายที่แต่ไอ้สังคมเนี่ยได้กับปุ้งแต่สุดาปัญหาหนึ่งวิปีปัญหาทมเนี่ยถ้าวิปัญหาทมเลยตัวใบไหนมันดอกก็มันดูเรื่องมีอะไรสีได้แต่ก็ปัญไตมุ้ยได้ปัญหาได้เนี่ยเติมมาดอกมุนเก้คือปัญหาชรนันปัญหาลบล้นป
ญหาเกงประวังปัญหาเจ้าประคันปัญหาปะปู่ไม่เนี่ยปัญหากับบ่มพลังบักบะสามกีตีขนมเนี่ยสู้ตันตังไหนมาลอสไลด์หรือบิบแน่ตาปะนามวยบ่เห็นทั่วกิจการลอสไลด์หรือหนึ่งอ่านหนึ่งฮะได้ปุจิบรอดเธอคิดมุนเก้การน้าได้คณะปะนามวยเมียนยืนนาคาฉบับล้อหนังกาลอสไลด์ปัญหาโดยจิมรีบรอดคำบันยังเป็นหัวสังคมหนุ่มเมียนกาไอกับเพียบจิตนะกาณาสังคมมีนกายกับเพียบชีไทยสังคมนึงหนึ่งมีนกำลังมหาศาลเลยโดยเพื่อสังคมนึงมีกำลังมหาศาลสังคมนึงอาจหนึ่งโยกกำลังมหาศาลนี่โยทนเทียนในการโยตรานี่โยตะก่อสร้างประเทศคือลื้อขลังนะลื้อขลังนะข้าวที่สมบูรณ์บาดติดยังบันในท่าปิจิรอรอไงเนี่ยเรียนอับใจที่อันนั้นก็จะมีปีเปียกบอมประเทศบอกไงนั่งท่าเรียนก็เตยแต่ใจบอกเรียนมันแจ่มมาปิมันแจ่เรียนได้ซาตนาการได้ก่อเตยเรียนสับไงนั่งก่อนโยท่าตัวเรียนไปใจกับเต้ตัวเรียนอ่ะซอไอ้ต่างอ่อนนั่งก็ทารบทางนั่งจีบปัญญาปัตตาเฮแต่อ่อนนั่งมันแม่นจีบปัญญาเต้วิธีจำแนกจำนี้พนักไปใจกับเต้วิบแม่นจีบปัญญาเต้ยังหายบ้านที่สังกุมบ่ยังคว้าแต่มวยเต้คือคว้าพนักปัญญาไอ้ไปใจกับเต้พนักจะวิธีจีบแย่เซ็งๆนั่งคือทายิ่งเคยทามนุษย์ต่างอ่อนกับปงแต่มีการคำพรังปุ่งริกปุ่งริกการโยดังการเช็คดังกายดมรุ่งในการกายชนายประดับดังคือทาขั้วขั้วปัญไตมวยได้สังคมตระการจึงเก็บบ่พอดคือภายในปัญญาหายขมิ้นกระนาปานโยบายนามวยได้กระกูเรื่องนั่งเต้ขมิ้นกระกูเรื่องนั่งเต้ประกาศปะการในฉลานชูนี้การในคลังประกาศนี้การในคลังบ่ลูกสัตว์เคยเจ้ามวยเด็ดตาลูกสัตว์บ่กระนาปะอลิพีนั่นเคยกอดทารางเต้ดำไปกัดทอยมันนายรอดยังเต้ไอ้กัดทอยองกระเรานั่นสัตว์จีปัญหานะขยำสัวท่ากัดทอยองกระเรียอังเกรียนั่งในขนมอังเกรียมีนไอมีมีนกายุลดังตาในขนมอังเกรียมีประการนับประการตาในขนมในขนมสู้ตามนานยังสู้ตามนานยังตะกัดตะทอยนานยังอ่ำนานยังมนุษย์ตะกัดทอยบ้านได้มนุษย์กับพวกตะสไวเราอ่ำนานหมายเนี่ยอ่ำนานพิธาอ่ำนานนี่มีคลังแต่เลือมนุษย์เมื่อมนุษย์มีนจิตตัวอ่ำนานจะได้สู้ตามนุษย์จังบัดแต่เราอ่ำนานเฉยแต่ปู่มนุษย์ไม่มีอ่ำนานก็ตายมันจะบ่อมนายในขนมมนุษย์มนุษย์จะมาแต่รอมนายอมนายมันแม่นในเรื่องมนุษย์เต้อมนายคือที่องในสัจจะท้อเนาะโดยฉะนั้นมนุษย์ต้องสวายโรสัจจะท้อดามใบอ้อยบานสัจจะท้อมากรุบเครื่องกบนัดกรุบเครื่องผลเรื่องมาเยอะเนี่ยอ้อยดาแต่ตามคลำซานั่งดามใบโยคลำซานั่งบ่บราไว้ได้เชี่ยดำนอสายเพื่อเดินของจิตวิทย์เนี่ยมันแม่นเยื่อแต่กัดมาทอยอมนายเนี่ยบ่ยังกัดทอยอมนายยึดคลางเชี่ยอมนายเท่านั้นจังจำบาดยังคลายปัญหาไรบ่ยิงคลั่งที่อำนาจแต่หายแม่เน่ยิงแต่กัดอำนาจบ้านไหนตุ๊ชเน่ LDP อัดสกอลอำนาจเชียวไว้เต้อัดสกอลเอาไว้ได้แต่สัจจะทอเต้ดุ๊ชเน่ก่อนก่อนอ่างอ่างทั้งดุ๊ชมือจังวิคมินคลำซาวิคมินอาจจะเทยกาบานเต้ปีโป้เนี่ยโยกเข้าแต่หายเนี่ยในขนมอาวิจีรุ่ยแต่หายเป็นแต่ก็ทำบานกับนัดในยุรันไตรนัดในยุรันไตรมีนไอมีนแต่เปลี่ยนนัดได้จังกำนัดเปลี่ยนนัดก็ได้เบนนัดได้มาลอยนัดก็ได้เพื่อสู้ท่ากำนัดบ้านเด้สู้ท่ากำนัดอนันต์ยูรอมไตรสู้ท่าตาในยูรอมไตรก็จะใส่แต่ดักน้อมมาชนะก็ได้ปีชนะก็ได้เบอร์สันเจนักน้องในยูรอมไตรนั่งอัดมินสัจจะทอดักน้อมตาก่อนจะใส่ก่อนยูอาการยูเข้านั่งอ่ะอ่ะวิ่งแต่ดักน้อมวิ่งวินิจฉัยนั่งตาล้างเต้ก็ประกันใบใจปะปู่เมื่อเนี้ยแล้วไอ้ลีพีเนี้ยเข้าไปกรอมอันคือเข้าถึงอ๋อทั้งเฮ้ยประกันเนี้ยเฮ้ยประกันเนี้ยอาประการยังไงสู้ตัดตาเนี่ยไอ้ไอ้เต็มโมลทำไมมีการไอ้กับพิบจิตบ้านนั้นทำไมไอ้กับพิบจิตบ้านต่อได้เยอะบางฮันเนี่ยไว้ได้จีตัวองปัญญาเนี่ยเอาคืนท่าตาไอ้จีปัญญาร่วมกอดบ้านกอดอ่างท่าแต่ประกาศฉบับดำไปจับประคอมฉบับไปกี่ฉบับไปตัวจับประคอมมนุบ้านปีพรุ่งมนุไปมีนโกกาใบตีมวยคือการลื้อตีปีกาปิจารณาตีใบทุ่งสักได้สมัยยังเธอไอ้ก็ได้แต่ไอ้เลิกโกคาร์บอสต์ตำไรกาทอมเจดในมนุษย์มันในไอ้เธอเข้าปีมนุษย์ในไอ้แต่ประคอมเกมไหมอาประคอมแต่เกมมันเผากลายเกมมันยุ่งสลบแต่เกมมันไอ้กับเพียบนั่งไงมีการติดเชื้อการประกันถ้าประกันนั้นมีการปะปัวทีเดียวประกันปะประชังทีละประชังยุ่ยแต่เชื้อเจ้าที่เชื้อขมังเสือเตอร์สำหรับเนี่ยเห็นไหมยังยังแต่เวอร์เจอร์เวอร์ลัตเตอร์เราอาพิบดับประพบตามได้นั่งไอ้ก็ได้ไซก็ได้บ่อยยังมันรกสัจจทอได้เจียกูได้รวมเต้ได้จิตนอสไลรวมเต้ยังมันไอ้แต่นอสไลปัญหาสังคมบ้านเต้ปีพรุ่งนี้จะสัจจทอโดยปปุ่นยังปปุ่นบ่โลกยุลธาปปุ่นเรื่องสะท้อนฐานนั่งบ่โลกยุลธาจุดแนกดังจุดนี้พลายปิจัยกิเทศอ่อนนั่งอ่ะไอ้แต่เราดอสไลบ้านโลกอัตสไวโลกสัมปัญญาเต้ยังปปุ่นโลกธาเมียนแต่ครูนอันเตโรคเอาไว้ในจิตปัญญาเต้ตาปัญญาในตีนะลูกเตโรคเป็นแต่ลูกเราเคยทำไมแต่ตีมวยลูกชนะปัญหาเป็นลูกชนะปัญหาลูกซอกเถิด
ป็นโลกบาลซอกโลกยกอาไว้ได้เชียตั้งแต่ในในสิ่งใดซอกบอกโลกนั้นยกเทวเชียพิฮัตเทวเชียสักใครเพียบแต่ดอมนุพองต่างหลายดำใบมนุพองต่างหลายนั้นบานดังบานลื้ออัมพีอาไว้ได้เชียสักใครเพียบบอกโลกนั้นดำใบมนุต่างบานแพร่บานปิจารณาบานสำรักยกเพลได้ตรงตรงนี้ดักนำชีวิตดำใบจมลองชีวิตต้องอัตตาดอกูได้คือชนะไปแห่ให้แต่ชนะไปแห่คือซอกไว้ยังให้บานยังเกิดทามนุมาดอสักไงนี่ยังเกิดท่ากลายพิเศษจะทว่าขมิ้นน้ำหนักสลายดีบ่าบ่าลูกสัตว์มีการเลือกล้างท่าเอาไว้แต่ลูกสัตว์บ้านถือล้างบ้านถือการกับน้ำฉ่ำน้ำอ่างนั่งหาใบโดยจีสำหรับจนจิตขมายนั่งโดยจีเนี่ยนางก็ถือเข่าได้ให้มีแต่ลูกสัตว์หนุ่ยโดยคลังโดยปากแก่ปัญญาชีนกีนั่งให้กิจการลูกสัตว์นั่งกบปงตะเคียนตะขนมนัวให้มันเต้เขย่มบ้านปัจจัยตาทาสัจจะทวีมันเหม็นที่กับนัตบอกเขย่มตีวีมันเหม็นที่การยุ่งดังบอกเขย่มตีสัจจะทวคือสัจจะทวเอาไว้แต่สัจจะทวใจเมาคือยื่นเตแต่เถื่อบ่ายยื่นเถื่อบ้านนุ๊กวิจิลับแต่พ่อสำหรับชีวิตยื่นมันเนี้ยมันเนี้ยวีอัดมินกึศทาเรื่องเขย่มเฉลยเขย่มฉลาดเนี้ยนี่หลักข้อเนี้ยนุ่งหลงงงวีอัดสำคัญเรื่องนั่งเต้กับเกิดเรื่องนั่งกึศทาตาตาเอาไว้แต่เขย่มเธอตีบันตัวเราไว้แต่ยมเลือกเชี่ยสักใครเพียบนี่ยมเธอบอดปังหายนี่ถ้าตาวิเชี่ยสักจะทอได้หรืออ้อบ้องโอนจูรูปเชี่ยจะติดเตรียมตัวจะมุ้ยนั่งเอาไว้ได้ปปุลลูกบอลใช้เอาไว้ได้ปปุลลูกบอลตัดดังเมาเชี่ยขาดเชี่ยครังมีเนาะดำใบตกอ่อยยืงเธอเชี่ยกันเจาะชัวร์บันจังไปจานาเตรียมตัวน้ำปลาบอดอยู่วันนั้นปิดเบื่อยังโยธานั่งเชี่ยสักจะทออ่านั่งยืงน้องในอ่านวอดอ่านบานเต้อ่านเชี่ยจีพอลพลายเต้อ่านน้องเพียบจุกใจบอดจูนุ่มเชี่ยไทยเวียมันสำคัญนะนะเช็คเช่นนะนะด้วยสำคัญจุนรวมจิตมีสมรรถภาพโดยขี้ขนมกาชงจับเยาว์เอาไว้ได้จิตดมนอสลายเอาไว้ได้จิตสัจธรรมนั่งเวียมันสำคัญบกโกลนักคลังบกโกลนักสาวด้วยบกโกลได้คลังคือจิตบกโกลได้อายโยกชงจับเยาว์สัจธรรมให้หมอนอสลายปัญหาครูบานบ่าอันนั้นคลังไงจึงรวมจิตจึงรวมจิตจังคลังจึงรวมจิตชงจับเยาว์สัจธรรมมาดักเจอมีเกียร์สมัยปัจจุบันจะรูปจิตเต้จะรูปจิตเต้จะบล็อกได้คลั่งคลั่งสำนักแต่ชนะปัญหาเปรียชนะปัญหาจะรูปจิตวันซอกบ่าบ่าลักษณะบาลายแต่ยกสัจทอสัจทอจิตปัญญาคือยกได้ยังไงช่องยืดอมปีกายกได้ยกทลีกี่ยกได้ยังบ้านได้สายธรรมดายังจานาแต่จะตะกี้เบายังบ้านมาไปยังคลับปัญญาไหนมันทอมันได้เกมได้มาโยตสลักสลักที่กิทือไอ้ได้กิตายแต่มินหลับบัดกอลกิมินหลับสลับวิธีบอกกีนองกาเตะเตียงสมานหลับเจ็ดบอกยืงเบาเป็นชาวดาวเพื่อยังไม่เอายืงชื่อเอายืงชื่อเจ้าหรือก็ยืงพอดอสตมนุกสิกได้ชื่อเจ้าดอเก้หายกีนังจับดาวมาโยกอาการทำใบเกงโยพอจำแนงไปยืงดูเช่นยังกึศท่าเอาไว้ก็ได้บางยึดความปัญญาให้กินจับดามย่อไว้กับบ้านนี่มันทำตึกได้กิโยดังชีวิตยังตะพ่อไหมกิโยแตงชีวิตยังพ่อโดยฉะนั้นยิ่งเกิดท่าแต่ยึดความปัญญาให้กรมท่าตึกได้นะบองโอนจุนรวมจิตกรมครูซาระบอยยึดกับกิโยตะบ้านได้บ่าจังให้บ้านยิ่งเกิดท่าปัญญามีมินตูในที่สระสำคัญครั้งนั้นในขนมปาระบอยชีวิตให้บางยึดแบบเนี้ยมันจับดามสวายยูเราไว้ได้จิตตัวองปัญญาเต้ให้ยึดมันจับนายไปดำไปสวายยูเอาไว้ได้จิตคลำซาสิจันต์นั่งเต้ยิ่งกระทาดำนายชีวิตเราบ่อยยึดตัวใบยึดพรั่งมันเนี้ยคลายชีสไทยในศพขมายกุกเนี่ยกระดอยก็ปนตายศพขมายหนึ่งจับดามเตยจีกาปกุบไปเจงกันแต่คลั่งกากับสำหรับนี้กับการสหาวหายกาบอมเพลย์บอมพลังกับการแต่สหาวโดยเช่นในจิมเกิดทานี่พี่เจี๊ยดำนาในกาบอมพลังแต่วินเต้เหมือนแมนเชียดำนอสไลด์ได้โดยจิมเลือกเจี๊ยสไลด์ในอองลีเมียจังอองลีเมียเป็นได้ก็อัตตอนจูปปุ๊ดก็โยธาดำนาได้ก็คอมปรังเพื่อสักไงนี้เจี๊ยดำนาแต่ดอกกูดังมือดับปุ๊ดประกาศเจี๊ยดำนาในตัวโรคสักใดชีวิตอามตะคือชีวิตศพได้เหมือนมีตกเห็นไหมคือจิตวิราหมตะด้วยใช่ไหมกดกึศท่าดำนาไว้แต่กดเพื่อคือทำตรายใต้คราวไอ้เมาปีแต่กดจูบปุ๊บปุ๊บปุ๊บย่อไว้ในจิตสัจจะทอยมาบุ๋มเพลื่อองลีเบียย่อมาเตียงตัวไปเจ้านะคือท่าอาดำนาในการโยกระบอกอันคือเขาคือที่การบุ๋มพลานจะเวงจะตาไม่แม่ดำนาช่วยตลอดกูได้คือเสกได้สักไงนะยังองลีเบียปลายตลอดมาโรคเลยตรายเวงเราไปปลายตลอดมาเพลย์ตรายองลีเบียบันตราดังนายแต่เมนตราดังแต่ปุ๊บปุ๊บนะนานาก็ตราดังมาเนี่ยสัจธรรมนั้นคือชี้ดำรายการสำหรับมนุษย์พองทั้งหลายมันรอบทานจีเนกรอเนี่ยมีเนี่ยอ่อนอ่ะขอเถอะเอาแต่จีมนุษย์มีสติตัวให้โชคจับโยบานออกนี่บ่าบ่าลักษณะในสมุทรชงกล้าวเตะต้องการเรียนตั้งแต่เรียนใจจราอันเต้ต
ตัวเรียนภายในสัจธรรมยังเรียนเชื่อชื่อตั้งแต่อาจนั่งตรัสดังมาหน่อยเป็นแต่เปียถ้าตรัสดังนั่งครั้งสมัยมาเยอะปัจจุบันนั้นเติร์ตบางกิจเปียจีเรียนปุ่นกิธาหัวจังฟื้นจีเปียเปียมีแต่มุ้ยโจเปรตเปียนอยู่หน้าหายให้ยืนจีบทุกจนมนุษย์ในจังโฮปจังซีจกดาลินในในชื่อไรจังในมีนจบการสลายกันไอ้ให้จะเธอตรัสดังอย่างมิกิมันเจาะแค่อัตตัวเยอะ การตรัสดังการตรัสดังเมนิธาคือจีเปเวลีในการตัดตัวยกบานในคลำซานในสัจจะท่อดักหนึ่งน้องจีวัตรระบายยิงหายสัจจะท่อนั่งจีรูปผมมุ่นจีมีกี้จีเพลย์สำหรับเอาไอ้กลุ่มนัดระบายยิงทั่วดำน้ำในเรือเพลย์นั่งหายเอากลุ่มนัดยิงกึศดึกน้องเพลย์เอาไว้ได้จีวิจมิ้นเมนิธาจีพอวิจมิ้นยังดังให้ทำวิจมิ้นคือทั่วยิงจุ่มร้านเหมือนทั่วยิงวินเนธีหายกลุ่มแมนทั่วยิงครอได้เบื่อจนอาดานของสัจจะท่อทั่วยิง หลบบ้าทั่วยื่นวินเนี่ยทั่วยื่นหันห้าทั่วยื่นกับสำลักเนี่ยนั่งจำยื่นจำยื่นมันนอนไม่เกิดปัญญาสัจจะท้อเมาดำใบดอสไลยื่นชี้เนี่ยเรื่องต่างอ่อนนะเอายื่นชี้เนี่ยสิ่งใดครั้งสิ่งใดสิ่งใดประกันสิ่งใดโลภดำใบเอายื่นเช่ทั่วเอาไว้คือกรุบตัวตามเอาไว้ได้จีคลำซาสัจจะท้อเต้ทั่วมนุษย์เนี่ยต่างอ่อนนี่มีดำไลอยู่ปุ๊กนี่ตัววิญญาณเมาหายบังการกุลดำไลอยู่ปุ๊กนี่ตัววิญญาณเมาหนึ่งไงได้ทั่วมนุษย์จับดำกรุบเครีย อาการกรุบหนึ่งหายทั่วมนุษย์มีดำไหลหนึ่งน้องการุณเลยเวียนมันประการเวียนมันโตจัดเวียนมันแมนออนจัดหรือโกกายแต่ออนจัดหรือโตจัดเด้อะไรอย่างเงี้ยสุนทรีสารสังคมนะหายก็มันกะบะถึกจัดหรือก็อ่อนสังคมนายคือมนุษย์มีดำไหลจมพูกนี่แต่เวียนจะเมาอามีดำไหลจมพูกนี่แต่เวียนจะเมานั่นได้ทั่วมนุษย์มีสักใดอ่อมนอหลุดรัดมุจิตหลุดรัดมันลึกหลังมันไม่ยันถาดาวในขนมพระสัจจะทอคือมีสักใดสักหน่อย ให้ไปยืมมือประสานไปบ้านลูกดาวในของสัจจะทอยลูกเก่าสะยังเต้ปีเก่าสะเตยเป็นลือกระไดครั้งกระไดแต่กระไดไม่หายศพตู้ชักไอ้บ่าไอ้มือเทียดดอกใบเชิงดอกใบเชื่อแบบดาวเต้จวนปลาจวนไอ้มือเชื่อนั่งมันตกกระไดบ่าจังหายไอ้ถาดดาวในของพลอยสัจจะทอให้มีไอ้ศพบ่ามือเชิงกระไดไว้ยัง สัจจะท้อมันเป็นสมได้แต่เรื่องกาวสะอัดแปะไปเชื่อไงนั่งไงนะสัจจะท้อลูกสมได้อมปีปาระบัดตำรายกาเปลือกกายมีนไอตำรายกาเปลือกกายเยี่ยมบานดังไอแปะปอนังกาฮบไฮฮบยังมีนไอมีนปลายมีนซักมีนตึกมีนใบแต่ออกทั้งวิสัตย์ใจตำรายกาให้ไปเบอร์เส้นยิงอัดฮบสุดตะกายบอยยิงตำรายกาวิตรายกาเสร็จวิตรายกาเคลียนแต่จิตตำรายกาให้ยิงมันเอาวิบผมเป็นวิทยาตายยิงจิมันรู้ใบไม่ไม่ก็ยิงดูทางที่สัจจะท้อวิบุสัจจะท้อเมาดำใบยิงซอก เมาดำใบช่วยผมเปลือยยิงเอายิงสควอมิกี้เอาไว้ได้เจียกาเพิ่มสำหรับปาร์บอลการุนเนอร์กับเอายิงเมียนกาเพย์คลายกับเอายิงเมียนกาแก้หาทาคลายบาคลายแฉะรู้คลายเขามีพวกสัจจะท้อมาผมเปลือยยิงเมียนเป็นยายิงมือดังทาไว้ชีตมรายการนั้นดำใบยิงเพื่อเต้าบานซอกให้เรื่องไอ้ใบยิงโยธาแต่ด่าตอนการหุ่นไอ้โยธานั่งจิตสัจจะท้อปะปะปัญต้าดำไปสำนูเลือกลายเจียงเต้กาบอกสายปี ตามเนี่ยบุหงวิ่งไงท่าผิดมองใส่ผิดตกลำบากไว้ได้ในมนุษย์มีนนะกัดอันนั้นเจ้าตั้งหนึ่งเลยฟอลปีหนึ่งได้เลยฟอลปีหนึ่งได้หมดชีวิตอะไรอย่างเงี้ยอันนั้นถือไอ้ก่อนนั้นท่าได้แต่ตามพระสัจจะทอนั้นคือมีสิ่งใดสักเลยฟอลปีเอาไปไม่ได้ออกนะกายเนี่ยกายโยคะอัมพีคลำซาสัจจะทอนั้น กฎบายจะอยู่ทางกฎดาเลยเพื่อสัจจะทอไหมผู้สัจจะทอมาบ่มเพลือยยิงรุ่นนั้นทำมนุษย์ตรกาบังการพอตามผู้มนุษย์ตรกามีมนุษย์เพราะมนุษย์ใส่ทอไม่เชื่อในทอประการมามนุษย์เพราะมีตำรายกาทอไม่เชื่อประการมนุษย์ใส่มามีตำรายกาให้ตำรายกาแต่งปีแต่บ่มเป็นอย่างนี้แต่เพื่อนจะมาได้สิ่งใดสลายได้การสปอร์ตำรายไหมเนี่ยได้การทายตอมขี้เนี่ยบังการจะปูทำไมในเรื่องพบพันใดเนี่ย ให้ใบยื่นมีตำรายกาให้ยื่นกับดักยื่นดักต้นกามันเอามีตำรายกาสู้แต่ยื่นสกอย่างไรด้วยยื่นเสร็จตักให้ยื่นมันจะรกตักพักให้ยื่นใบยื่นปกอัดตาหนึ่งมีมีสกอย่างไรเธอยื่นกับพวงเคลียนใบให้ใบยื่นมันจะรกยกเสร็จตัวประกอบการพ่อหนามใบบานจึงก็ยื่นหมดเธอใบฮบให้ยื่นใบยูธาตัดเพื่อจังวิจิบาปกรรมตาวิสกอย่างไรปีพุทธศักราช 1,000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 ,
เพื่อยื่นตัวเราเนี่ยปัญญาสัจจะท้อโลกปัญหายื่นอัมพีระเบียบในการกุกงอัมพีระเบียบในการไทยต้อมอัมพีระเบียบในการปราบพระเอายื่นสกอร์ปีดมไหลดังหายได้นองไปยื่นซอกให้ใบยื่นโยชีวิตยื่นแต่ไปช่างยมุสัจจะท้อใบยื่นต่างรุ่นได้ยื่นกบงดาหรือสัจจะท้ออย่างไรบริปสองจังนองไปตัวบูโยธาบูกาวสอกกาวยื่นแต่คอมเตอร์เรียนกับปีเดียกาได้โอ้ยจะอัตโยปปุ่นได้คนไหนปรองนั่งอัตโยปปุ่นได้สู้ตาอัตโยสู้ต้นนาหนักน้องครูไหนประกายบานอตตะบริกาบอลไหนประกายบานอตไงบัวบานอตนอร้อมบอลไหนก็แต่มีร้อมเจตนามวยเตอร์โรนึงหายในไอ้เธอมันบานดูตายปีพรุ่งเพียบสัตว์มีแม่นเลยนึงหมาพอมีจิ้นลูกมินมินิโตไอ้ลูกน่าจะมาไม่ไหนประตอปูจ้ะเอาเจ้าเนี่ยไอ้โยโยมวันแต่ประกาศปูเตอร์ประกอบการพอลาวิกานพอชนะนึงมินโตได้โยกับใบแต่ประกอบการพอลานึงมินโตได้โกชลุกมอนเตียนั่งไหมเนี่ยแต่ประกอบการพอมีโตอันมีโตเต้ปีพุ่งอันนี้จีฉับแม่แต่ตรังไอ้บงการพอตามปุ้ยโดยฉะนั้นจะบงการพอไปตามปุ้ยเต๋อหายไปบานพอมาเนี่ยไอ้ปราบพอเราบัดตามตำรวจการจะสลายเต๋อวิบานสอกไว้เขาก็เนี่ยไอ้โยธาหนึ่งตกไปถึงโอ้สำหรับสัตว์แม่ก่อนสำหรับสัตว์แม่เนี่ยไอ้กระปุกกับช่างมือเสร็จจักรบาดสัตว์ลกลกเนี่ยยีสัตว์ตั้งไหมสำหรับปืนในนะฮอบปีพอตกปุ้ยเหมือนแมนจิกาสำหรับเต้ใต้เบอร์เนี่ยไอ้ฮอบตั้งพอตั้งปุ้ยอันนั้นสมานสำหรับแต่สำหรับวิอาเมนปูตกประกาศพอเนี่ยไอเทียสอ่านหนังวิ่งไงก็วินเนี่ยนอกจากวินเนี่ยก็ใจเนี่ยเอาเมนในห้องอ่านหนังบาปกรรมนะสำหรับวิบาปจังอ่ะจังน้องในจังเต้มันไม่นักน้องในจะห้องพี่พอตกปูจังเจียบาปกรรมเต้จังหายเนี่ยกำปองแดดดาวนักน้องอ่านไปเจี๋ยหายแดดตังรุ่นทางเนี่ยดาวนักน้องใส่จะทอไหมอ่านนั้นได้เนี่ยกำปองมันพลายสิ่งใดสกุลไหนให้ให้มันทำสิ่งใดสกุลไหนสิ่งใดสกจุดรวมเจ้าต่อที่เดียดมันนั่งป่ะอันนี้ฉันเนี่ยเอาไว้ได้ไว้ได้ชุดรวมเชื่อกับปวงแต่เถื่อส่งปิจารณาลังเวงนะส่งปิจารณาลังเวงบ่ายยื่นเถื่อดำใบบ่มพลานจุนเชื่อระบอยื่นบ่ายยื่นเถื่อบ่มพลานดำใบเสกได้สกตอกลวนหนึ่งชุดรวมเชื่อแต่เต้ยื่นกู้แต่ปิจารณาลังเวงหายส่งมายื่นบานศึกษาบานฉบับล็อตต้นเต้แต่ตามกลโลนิสจักเต้เต้จึงเกิดทานุวิจิตรมนาสายบ่าบ่ายพระยมเนี่ยดาบกระโดดจีพริมัดได้กับปวงแต่ตุสนาในขนมเพลขมายปอดโยบาดเคยสำหรับเนตีชุดพุทธการสัจจะทอสังคมประเทศบอดบอยืนคือเรียนแต่แจ้บาเหมือนแจ้โมกปีเหมือนแจ้เรียนบาดคือบาดสวรรค์ที่กระทรวงเป็นจอบกาสู้ดังดาวแต่เตรียมในหายไอบาดกระทรวงแคลมนอกุนต่อการตามด่านสนับหนังตุสนาระบอบปริมดหนังส่วนแคลมนอกุนต่อดอลวิคมันระบอยืนประจำสัปดาห์คือลูกพวงสระดับอกุนจุดเรียบรีลูกพวงสระดับนกและสนับกระชุกไม้ปอจะตีกระรบรับอ่านการพิธีสายระยะเป็นมือเมาบ้านบักดอลตีมันจับหายเนียงขยมเจมีมีหนึ่งสักการะในกระชุกไม้ปอโสมประสิทธิ์โปเจเสรีมงคลจูดดับไรเม็ดและสนับเอาจูบตายสำนางละอ๋อสกปรกบวบประสาหนึ่งจบใจนรกกรุบเพลิดกันกางีโสมอกรุ่